ޑީޕީއެސް ޓެލެކްލާސް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކްލާހަށް ހުރިހާ ދަރިވަރުންނަށް ވެސް މަރުޙަބާ ކިޔަން. މި ހަފްތާގެވެސް ގްރޭޑް 4ގެ އާ ފިލާވަޅަކާއެކު މި ބައްދަލުކޮށްލީ ޤުރުއާން މުދައްރިސް ފަޒީނާ ސާލިމް. މި ހަފްތާގެ މިސް މި ގެންދަނީ ތަޖްވީދުގެ ފިލާވަޅެއް. އެހެންވީމަ ތަޖްވީދުގެ ކޮން ފިލާވަޅެއްތޯ ބަލާލުމުގެ ކުރިން ހިނގާ ހުރިހާ ކުދިން ވެސް ދުޢާ ކިޔާލަމާ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. މާޝާﷲ، ވަރަށް ރަނގަޅު. މިއަދު ފިލާވަޅު ތަޖްވީދުގެ ކޮން ފިލާވަޅެއްތޯ ބަލާލުމުގެ ކުރިން ހިނގާބަ ހުރިހާ ކުދިން ވެސް މިސް ދައްކާލާނަން ތަސްވީރުތަކެއް. އެ ތަސްވީރުތަކުން ފެށޭ އަކުރު ފާހަގަކުރުމަށްފަހު ދުވަހުގެ ސުރުޚީ ހޯދާލަން މި ޖެހެނީ. އެހެން މިސް ދައްކާލާނީ ތަސްވީރުތައް، އެ ތަސްވީރުތަކުގެ އަރަބި ނަންތައް ފުރަތަމަ ކިޔާލާނީ. އެއަށްފަހު އެ ނަންތަކުގެ ފުރަތަމަ އަކުރު ހޯދާލުމަށްފަހު މިއަދުގެ ސުރުޚީ ހޯދާލާނީ. އެހެން ފުރަތަމަ މި އިންނަނީ ލޯ، ލުނބޯ، ދޮންކެޔޮ، އާފަލް، ޖަމަލް، މާވަށިގަނޑު، އަތްތިލަ، ހާލި. އެހެން މި ބައިތަކަށް އަރަބިން ކިޔާ ނަންތައް ހިނގާބަ ތިކުދިން ބަލާލަން. ތިކުދިން އެނގޭތަ ލޮލަށް އަރަބިން މި ކިޔަނީ ކީކޭކަން؟ މާޝާﷲ، ވަރަށް ރަނގަޅު. ޢައިނުން. އެހެން ލޮލަށް މި ކިޔަނީ ޢައިނުން. ލުނބޮލަށް ލައިމޫން. ދޮންކޭލަށް މައުޒް. އާފަލަށް މި ކިޔަނީ ތުއްފާޙް. ޖަމަލް، ވަރުދަ، ޔަދުން، ދީކް. އެހެން ހިނގާބަލަ މި ކުދިން މި އަކުރުތަކުގެ ފުރަތަމަ، މި ތަސްވީރުތަކުގެ ފުރަތަމަ އަކުރަށް ބަލާލާފަ މިއަދުގެ ފިލާވަޅަކީ ކޮބައިކަން ބަލަން. އެހެން ފުރަތަމަ މި އިންނަނީ ޢައިން، ލާމް، މީމް. އެހެން މިތަނަށް ކިޔަނީ ޢިލްމު. ތާ، ޖީމް، ވާވް، ޔާ، ދާލް. ތަޖްވީދު. އެހެންވީމަ މިއަދުގެ ފިލާވަޅަކީ ޢިލްމު ތަޖްވީދު. އެހެން މިއަދު އަޅުގަނޑުމެން ދަސްކުރާނީ ޢިލްމު ތަޖްވީދުގެ ބައިތައް. ބައިތަކުގެ ތެރެއިން ކޮން ބައިތަކެއްތޯ ވެސް ބަލާލަންވާނެ. އެގޮތުން ފުރަތަމަ ޢިލްމު ތަޖްވީދުގެ މައިގަނޑު އަސާސްތަކަކީ ކޮބައިތޯ ބަލާލާނީ. ފުރަތަމަ މިސް ބަލާލާނީ މަބާދީ ޢިލްމު ތަޖްވީދު. މަބާދީ ޢިލްމު ތަޖްވީދޭ މި ބުނަނީ ތަޖްވީދު ޢިލްމުގެ މައިގަނޑު އަސާސްތައް. ތަޖްވީދު ޢިލްމުގެ މައިގަނޑު އަސާސްތަކަކީ ކޮބައިކަން ފުރަތަމަ ބަލާލާނީ. ތިކުދިން އެނގޭތަ ތަޖްވީދު ޢިލްމުގެ މައިގަނޑު ކިތައް އަސާސް ހިމެނޭކަން؟ މައިގަނޑު 10 އަސާސެއް ހިމެނޭ. އެހެން މިސް ބަލާލާނީ ތަޖްވީދު ޢިލްމުގެ މައިގަނޑު 10 އަސާސް ފުރަތަމަ. ތަޖްވީދު ޢިލްމުގެ މައިގަނޑު 10 އަސާސްތައް. އެ ފުރަތަމަ މި އިންނަނީ ޙައްދުހު. ޙައްދުހުގެ މާނައަކީ ތަޖްވީދު ޢިލްމުގެ ތަޢުރީފް. އެއީ ތަޖްވީދު ޢިލްމު ތަޢާރަފެއް. ދެން މި އިންނަނީ މައުޟޫޢު. ތަޖްވީދު ޢިލްމުގެ މައުޟޫޢު. ޘަމަރަތުހު. ތަޖްވީދު ޢިލްމުގެ ބޭނުން ނުވަތަ ފައިދާ. ފަޟްލުހު. ތަޖްވީދު ޢިލްމުގެ މަތިވެރިކަން. ދެން މި ނިސްބަތުހު. ތަޖްވީދު ޢިލްމުގެ ނިސްބަތްވުން. ވާޟިޢުހު. ތަޖްވީދު ޢިލްމުގެ ބާނީ. އިސްމުހު. ތަޖްވީދު ޢިލްމުގެ ނަން. އިސްތިމްދާދުހު. ތަޖްވީދު ޢިލްމު ނެގިފައިވާ ގޮތް. ޙުކުމުހު. ތަޖްވީދު ޢިލްމުގެ ޙުކުމް. މަސާއިލުހު. ތަޖްވީދު ޢިލްމުގަ އެކުލެވިގެންވާ ކަންތައްތައް. މި ކިޔާދެވުނީ ތަޖްވީދު ޢިލްމުގެ މައިގަނޑު އަސާސްތައް. މީ ހަމައެކަނި ތިކުދިންނަށް މައުލޫމާތެއް ގޮތުގަ މި ހިއްސާކޮށްލެވުނީ. ނަމަވެސް ތިކުދިން ދަސްކުރަން ޖެހެނީ ކޮންބައެއްކަން އަދި ބަލާލަން ޖެހޭނު. އެހެން ތަޖްވީދު ޢިލްމުގަ ތިކުދިން ދަސްކުރަން ޖެހޭނީ ޢިލްމު ތަޖްވީދުގެ އަސާސްތަކުގެ ތެރެއިން ގްރޭޑް 4ގެ ކުދިން މި ދަސްކުރަން މި ޖެހޭ ބަޔަކީ ޢިލްމު ތަޖްވީދުގެ ތަޢުރީފް، ޢިލްމު ތަޖްވީދުގެ ބޭނުން، ޢިލްމު ތަޖްވީދުގެ ފައިދާ އަދި ޢިލްމު ތަޖްވީދުގެ ޙުކުމް. އެހެންވީމަ އަޅުގަނޑުމެން މި ހަފްތާ ދަސްކުރާނީ ޢިލްމު ތަޖްވީދުގެ ތަޢާރަފާ، ޢިލްމު ތަޖްވީދުގެ ބޭނުމާ، ޢިލްމު ތަޖްވީދުގެ ފައިދާތަކާ، ޢިލްމު ތަޖްވީދުގެ ޙުކުމް. އަޅުގަނޑުމެންނަށް ކާމިޔާބު މިވަނީ، ނުވަތަ ތިކުދިންނަށް ކާމިޔާބު މިވަނީ ޢިލްމު ތަޖްވީދުގެ ލުޣަވީ މާނަ، އިޞްޠިލާޙީ މާނަ، ޢިލްމު ތަޖްވީދުގެ ބޭނުން، ފައިދާ އަދި ޙުކުމްތައް އެނގުމުން. އެހެންވީމަ ޢިލްމު ތަޖްވީދުގެ މި ބައިތައް ތިކުދިންނަށް އެނގުމުން ތިކުދިން މި ހަފްތާގެ ފިލާވަޅު ކާމިޔާބު މިވަނީ. ފުރަތަމަ މިސް މި ބަލާލަނީ ޢިލްމު ތަޖްވީދުގެ ތަޢާރަފަށް. ޢިލްމު ތަޖްވީދުގެ ތަޢާރަފް ގޮތުގަ މިނަނީ ތަޖްވީދުގެ ބަހުގެ މާނަ. ކޮބާ ތަޖްވީދުގެ ބަހުގެ މާނަޔަކީ؟ ރީތިކުރުން، ރަނގަޅުކުރުން، ޒީނަތްތެރިކުރުން. މީ ބަހުގެ މާނަ ގޮތުގަ ރީތިކުރުން ނުވަތަ ރަނގަޅުކުރުން ނުވަތަ ޒީނަތްތެރިކުރުން. މިއިން ކޮންމެ ބަހެއްވެސް ބަހުގެ މާނަ ގޮތުގަ ހިމެނޭނެ. އެހެންވެ، މިސް އުއްމީދުކުރަން ތިކުދިންނަށް ތަޖްވީދުގެ ބަހުގެ މާނަ އެނގިގެން ހިނގައްޖެ ކަމަށް. އެހެންވީމަ އަދި އެއްފަހަރު ތިކުދިން ބުނެދީބަ، ޢިލްމު ތަޖްވީދުގެ ބަހުގެ މާނަޔަކީ؟ މާޝާﷲ، ވަރަށް ރަނގަޅު. ރީތިކުރުން، ރަނގަޅުކުރުން، ޒީނަތްތެރިކުރުން. ދެން މިސް މި ބަލާލަނީ ޢިލްމު ތަޖްވީދުގެ ތަޢުރީފްގެ ތެރެއިން ތަޖްވީދުގެ އިޞްޠިލާޙީ މާނަޔަށް. ތަޖްވީދުގެ އިޞްޠިލާޙީ މާނަޔަކީ ޢިލްމުވެރިންގެ އަރިހުގަ ތަޖްވީދު މާނަކުރާ ގޮތް. އެހެންވީމަ އިޞްޠިލާޙީ މާނަޔަށް މި ބުނަނީ ތަޖްވީދު ޢިލްމުވެރިންގެ އަރިހުގަ ތަޖްވީދު މާނަކުރާ ގޮތް. ކޮންމެ އަކުރެއްވެސް އެ އަކުރެއްގެ މަޚްރަޖަށް ހުރިހާ ސިފަތަކާއެކު އެއްވެސް ބަދަލެއް ނެތި ކިޔުން. ތަޖްވީދުގެ އިޞްޠިލާޙީ މާނަޔަކީ، ކޮންމެ އަކުރެއްވެސް އެ އަކުރެއްގެ މަޚްރަޖަށް ހުރިހާ ސިފަތަކާއެކު އެއްވެސް ބަދަލެއް ނެތި ކިޔުން. މިހާރު މިސް އުއްމީދުކުރަން ތަޖްވީދުގެ ބަހުގެ މާނަޔާ އިޞްޠިލާޙީ މާނަ ތިޔަ ކުދިންނަށް އެނގިގެން ހިނގައްޖެ ކަމަށް. ދެން މިއިނީ ޢިލްމު ތަޖްވީދުގެ ބޭނުން. އެހެންވީމަ ތަޖްވީދުގެ ބޭނުމަކީ ހެޔޮކޮށް، ރަނގަޅަށް، ރީތިކޮށް ކީރިތި ޤުރުއާން ކިޔެވުމޭ. ކީރިތި ޤުރުއާން ހެޔޮކޮށް، ރަނގަޅަށް، ރީތިކޮށް ކިޔެވުން މި ޖެހޭ ސަބަބަކީ، ކީރިތި ޤުރުއާނަކީ މާތް ﷲ ގެ ބަސްފުޅު ކަމުގައިވީއިރު، އެ ބަސްފުޅު ކިޔަވަންވާނީ ވީހާވެސް ރަނގަޅަށް، ފަރުވާތެރިކަމާއެކު ހެޔޮކޮށް. އެހެންވީމަ މިސް އުއްމީދުކުރަން ތިކުދިން ކިޔަވާއިރުގަވެސް، ކީރިތި ޤުރުއާން ކިޔަވަމުންދާއިރުގަ މި ބުނި ކަންތައްތަކަށް ސަމާލުކަން ދީގެން ކިޔަވާނެ ކަމަށް. އެހެންވީމަ އެއީ ބޭނުމަކީ، ތަޖްވީދުގެ ބޭނުމަކީ ހެޔޮކޮށް، ރަނގަޅަށް، ރީތިކޮށް ޤުރުއާން ކިޔެވުން. ދެން މި ބަލާނީ ޢިލްމު ތަޖްވީދުގެ ފައިދާތަކަށް. ޢިލްމު ތަޖްވީދުގެ ފައިދާތަކުގެ ތެރޭގަ މި ހިމެނެނީ، ޤުރުއާން ކިޔަވާއިރު ކިޔޭ ކުށްތަކުން ސަލާމަތްވުން. އެހެންވީމަ ތަޖްވީދާ އެއްގޮތަށް ކީރިތި ޤުރުއާން ކިޔަވައިފި ނަމަ، އެ ކިޔެވޭ އިރު އަޅުންނަށް އެ ކިޔެވޭ ކުށްތަކުން ސަލާމަތްވެގެންދޭ. ދެން ރީތިކޮށް ރަނގަޅަށް ޤުރުއާން ކިޔަވަން ފަސޭހަވުން. އެހެން ފަސޭހަކަމާއެކީގަ ކީރިތި ޤުރުއާން އަޅުންނަށް ރީތިކޮށް އެބަ ކިޔެވޭ ތަޖްވީދު ޢިލްމު ދަސްކޮށްގެން ނުވަތަ ތަޖްވީދާ އެއްގޮތަށް ކިޔަވައިގެން. ދެން އެންމެ މުހިއްމު ކަމަކަށް މިނަނީ މާތް ﷲ ގެ ރުހިވޮޑިގަތުން ލިބުން. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ވިސްނަން އެބަ ޖެހޭ މިކަމާ، ތަޖްވީދުގެ އާ އެއްގޮތަށް ޤުރުއާން ކިޔަވައިފިއްޔާއި، ﷲ ގެ ރުހިވޮޑިގަތުން އެބަ ލިބޭކަން. މިއީ އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅޭއިރުގަ އެންމެ މުހިއްމުކޮށް ވިސްނަން ޖެހޭ އެއްކަމަކީ. އަޅުގަނޑުމެން ދުނިޔޭގަ ކުރާ ކޮންމެ ކަމަކީ ﷲ ގެ ރުހިވޮޑިގަތުން ލިބޭ ކަމެއް ކަމުގަ ހަދަން މި ޖެހެނީ. ދެން މި ޤުރުއާން ކިޔެވުމުން ލިބޭ ޘަވާބު އިތުރުވެގެންދޭ. އެހެން ތަޖްވީދާ އެއްގޮތަށް ކިޔާފި ކަމުގަ ވަންޏާއި، ޘަވާބު އެބަ އިތުރުވެގެންދޭ. އެހެން މީހުންނަށް ޤުރުއާން ކިޔަވާ އަޑު އަހަން ފަސޭހަވޭ. އެހެންވީމަ ތިމާ ކިޔަވާއިރުގަ އެ ކިޔަވާ އަކުރުތަކާ ކަލިމަތައް ފަސޭހަކަމާއެކީގަ އަޑުއަހާލަން އެހެން މީހުންނަށް ވެސް ފަސޭހަވެގެންދޭ ތަޖްވީދާ އެއްގޮތަށް ޤުރުއާން ކިޔަވައިފިއްޔާ. ދެން މި ތިމާއާ އެހެން މީހުންގެ ހިތްތަކުގައި ޤުރުއާނަށް ލޯބި އިތުރުވެގެންދޭ. އެ ތަޖްވީދާ އެއްގޮތަށް ކިޔައިފިއްޔާ ވަރަށް ރީތިކަމާއެކީގަ ފަސޭހަކަމާއެކީ ކިޔައިގެންދޭ. އެހެންވެ ހިތްތަކުގަ އެހެން މީހުން ވެސް އެ އަޑުއަހާ މީހުންގެ ހިތްތަކުގައި ވެސް ޤުރުއާނަށް އޮންނަ ލޯބި އިތުރުވެގެންދޭ. ދެން ތަޖްވީދާ އެއްގޮތަށް ޤުރުއާން ކިޔެވިއްޖެޔާ ޝައުގުވެރިވެސް އެބަވެވޭ. ޤުރުއާން ކިޔަވަން އިތުރަށް ޝައުގުވެރިކަން އެބަ ހުރޭ. އެހެންވެ މި ކިޔާދެވުނީ ތަޖްވީދު ޢިލްމުގެ ފައިދާތައް ނުވަތަ ތަޖްވީދާ އެއްގޮތަށް ޤުރުއާން ކިޔައިފިއްޔާ އެ ލިބޭ ފައިދާތައް. ދެން އެންމެ ފަހުން މި ބަލާލަނީ ޙުކުމްތަކަށް. ޢިލްމު ތަޖްވީދުގެ ޙުކުމް. އެ ޙުކުމް ދެބަޔަކަށް މި ބެހެނީ. އެއީ ޢަމަލީ ބަޔާ ޢިލްމީ ބަޔާ. އެހެން ފުރަތަމަ މި ބަލާލަނީ މިސް ޢަމަލީ ބަޔަށް. ޢަމަލީ ބައިގަ މި ހިމެނެނީ ތަޖްވީދުގެ އެންމެހާ ޙުކުމްތަކާ އެއްގޮތަށް ކީރިތި ޤުރުއާން ކިޔުމަކީ ކޮންމެ މުސްލިމެއްގެ މައްޗަށް ވާޖިބުވެގެންވާ ކަމެކޭ. އޭގެ މާނައަކީ ފަރުޟު ޢައިނެކޭ، ޢައިނިއްޔަ ފަރުޟެކޭ. އެހެންވީމަ ކޮންމެ މުސްލިމެއްގެ މައްޗަށް ވާޖިބުވެގެންވާ ކަމެއް. މިކަން އެހެން މީހަކު ކޮށްގެން އެންމެންނަކަށް ފައިދާއެއް ނުކުރާނެ. މި ތަޖްވީދާ އެންމެހާ ޙުކުމްތަކާ އެއްކޮށް ރީތިކޮށް ޤުރުއާން ކިޔައިފިއްޔާއި އެ ކިޔެވި ކުއްޖަކަށް އެ ޘަވާބާ ދަރުމަ ލިބިގެންދާނެ. އެހެންވީމަ އެހެން ކުދިންނަށް އެ ނުކިޔަވާ ކުއްޖަކަށް މީގެ ޘަވާބާ ދަރުމައެއް ނުލިބޭނެ. އެހެންވީމަ ކޮންމެ ކުއްޖަކުވެސް ވިސްނަންވާނީ ޢައިނިއްޔަ ފަރުޟެއް ވެއްޖެޔާ އެއީ އެ ކުއްޖަކު ކުރުމުން ކަން އެ ކުއްޖަކަށް ޘަވާބާ ދަރުމަ ލިބިގެންދާނެ. ދެވަނަ ބައިގަ މި އިންނަ ޢިލްމީ ބައި. ޢިލްމީ ބައިގަ މި ހިމެނެނީ ތަޖްވީދުގެ އެންމެހާ ޙުކުމްތަކާ ޤަވާޢިދުތައް ދަސްކުރުމަކީ މި އުއްމަތުގެ މައްޗަށް ކިފާޔަތު ފަރުޟެކޭ. އެހެންވީމަ އުއްމަތުގެ މައްޗަށް ކިފާޔަތު ފަރުޟެކޭ. ކިފާޔަތު ފަރުޟޭ މި ބުނަނީ އެއްބަޔަކު ކުރުމުން އެންމެންނަށް އޭގެ ޘަވާބާ ދަރުމަ ލިބިގެންދާ ކަންތައްތައް. ތަޖްވީދު ޢިލްމު އުނގެނުމަކީ އިސްލާމީ އުއްމަތުގެ ކޮންމެސް އެއްބަޔަކު ކުރީމަ ފުދޭ ކަމެކޭ. އޭގެ މާނައަކީ އެއީ ފަރުޟު ކިފާޔަތެކޭ. އެހެންވީމަ އެއްބަޔަކު ކުރީމަ އެންމެންގެ ކިބައިން މި ކަންތައް ފުދިގެން ދޭ. އެހެންވީމަ ތަޖްވީދު ޢިލްމު ދަސްކުރީމަ، އެއްބަޔަކު ދަސްކުރީމަ ހުރިހާ އެންމެންނަށް އޭގެ ފައިދާ ލިބިގެން ދޭ. މިހާރު މި ކިޔާދެވުނީ ޢިލްމު ތަޖްވީދުގެ ޙުކުމާ، ޙުކުމްތަކުގެ ބައިތައް. އެހެންވީމަ ޢިލްމީ ބަޔާ ޢަމަލީ ބައި. އެހެންވީމަ މިސް އުއްމީދު ކުރަން މި ކިޔާދިން ހުރިހާ ބައިތަކެއް ވެސް ތިކުދިންނަށް ފަހުމުވެގެން ހިނގައްޖެ ކަމަށް. ދެން އޮތީ މިއަދުގެ މަސައްކަތް. އެ މަސައްކަތަށް ދިޔުމުގެ ކުރިން ތިކުދިން ބުނެދޭންވީ މިއަދު ތިކުދިން ދަސްކުރީ ކޮން ބައިތަކެއްކަން. މިއަދު ތިކުދިން މި ދަސްކުރީ ތަޖްވީދުގެ، ޢިލްމު ތަޖްވީދުގެ ތަޢާރަފް، އެއީ ލުޣަވީ މާނަ އަދި އިޞްޠިލާޙީ މާނަ. އެއަށްފަހު ތަޖްވީދުގެ ބޭނުން، ދެން ތަޖްވީދުގެ ފައިދާތައް، އެއަށްފަހު ތަޖްވީދުގެ ޙުކުމްތައް. މިއަދުގެ މަސައްކަތުގަ މިއޮންނަނީ ދަރިވަރުންގެ ފޮތުގެ ޞަފްޙާ 56ގެ ޙަރަކާތް 4 ހަދަން މި އިންނަނީ. މި މަސައްކަތް ތިކުދިން ކުރާނީ ޤުރުއާން ކުޑަފޮތުގަ. އެ ޙަރަކާތް 4ގެ އޮންނާނެ ޖުމްލަތަކެއް. އެ ޖުމްލަތަކުގަ ބަސްތައް ހުންނާނެ ތަރުތީބު އޮޅުވާލެވިފަ. އެހެންވީމަ ތިކުދިން ހަމައެކަނި ކުރާނެ ކަމަކީ ސުވާލު ނަންބަރު ޖަހާލާނީ. ނަންބަރު ޖަހާލާފަ އެ ބަސްތައް ތަރުތީބު ކޮށްފަ ޖުމްލަ ފުރިހަމަކޮށް ލިޔެލާނީ. އެހެންވީމަ ޖުމްލާގަ ބަސްތައް ތަރުތީބު އޮޅުވާލާފަ ހުންނާނެ ތިކުދިންގެ ސުވާލުން ފެންނަން. އެކަމް ތިކުދިން ޖަވާބު ލިޔާނީ ބަސްތައް ތަރުތީބު ކޮށްގެން ޖުމްލަ ފުރިހަމަ ކޮށްލާއި. އެހެންވީމަ އެ މަސައްކަތް ތިކުދިން ޖެހޭނެ ކުޑަފޮތުގަ ނިންމާލަން. ނިންމާފަ ހަމަ މިސްއަށް އަންނަ ހަފްތާގަ ހަވާލުކޮށްދޭނެ ކަމަށް މިސް އުއްމީދު ކުރަން. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް މި މަސައްކަތް ފުރިހަމަ ކޮށްލީމަ މިއަދުގެ ފިލާވަޅު ތިކުދިންނަށް ކާމިޔާބު ވެގެން ދާނެ. މި ހަފްތާގަސް މިސްއާއެކީ ތިޔަ ހޭދަކޮށްލި ވަގުތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެންވީމަ އަންނަ ހަފްތާގަސް އާ ފިލާވަޅަކާއެކު ބައްދަލުކުރުމުގެ އުއްމީދުގަ ވަކިވެލަން. ހުރިހާ ކުދިންނަށް ވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޑީޕީއެސް ޓެލެކްލާސް.